The feeling's going through. It's always you. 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 I keep falling for you. Keep falling for you. Keep falling for you. আসসালামু আলাইকুম প্রিয় ভিউয়ার্স, আশা করি আপনারা সব ভালা আছইন। আলহামদুলিল্লাহ, আপনারা সবর দোয়া আল্লাহর রহমতে আমিও ভালা আছি। সো ভিউয়ার্স, আজকে বাক্কা সুন্দর দিন করছে, তো সুন্দর দিন করার কারণে চিন্তা করলাম যে সুন্দর একটা জাগা দিয়া একটা ব্লগ করি, আর সুন্দর প্রাকৃতিক জিনিস আপনারারে দেখাই। তো এখন আমি আছি বর্তমানে রয়্যাল সিটিত, এখন আপনারা বেশি দেখতা পাররা খুব সুন্দর সুন্দর কাশফুল ফুটছে। তো আজকে আমরা আপনারারে কাশফুল দেখাইমু, লগে থাকবা, সারা ভিডিও দেখউক্কা। আর অবশ্যই আপনারা যারা যারা এখন আমার চ্যানেল সাবস্ক্রাইব করছইন না, আমার চ্যানেল আপনারা সাবস্ক্রাইব করি আপনারা bell icon press করতে ভুলবা না। তো দেখতা পাররা ভিউয়ার্স, পিছে দিয়া আসলে খুব সুন্দর একটা সিনারি করছে। I mean, মানে খুব সুন্দর একটা সিন দেখা যার, যেটা আমার কাছে আসলে দেখিয়া খুব মানে অসাধারণ লাগের। বুঝলাম না আসলে আপনার কাছে কিলান লাগের, অবশ্যই আপনারা কমেন্টস করি জানাইবা। আর বাক্কা দিন পরে বন্ধু আমার লগে, বন্ধু কিছু কইলা তুমিও। আসসালামু আলাইকুম ভিউয়ার্স সকল, ভালা আছইন নি আপনারা সব? আমিও ভালা আছি, দোয়া করবা সবসময় আমরা একলগে থাকতাম আর নতুন নতুন ব্লগ দিতাম। ভালা থাকবা, like, comment, share এবং সাবস্ক্রাইব করবা। বর্তমানে কুনানো আছো তুমি? ফোনো কান লাগাই বর্তমানে আমরা আছি দিলাই মনে। কিতা কইতাম? Royal city. Royal city তা, জিও। মিছা মাতি। ফোনো মাঝে ফোন দিব, কইব কুনানো, কইব আরেক জাগাত। ঘুমাইতাম বে। দেখতা পাররা ভিউয়ার্স, আসলে পিছে দিয়া খুব সুন্দর কাশফুল ফুটছে, যেটা আসলে দেখতে খুব সুন্দর। আপনারা দেখতা পাররা ভিউয়ার্স, কাশফুল, খুব সুন্দর সুন্দর কাশফুল ফুটছে। তো ইনো আইবা, আইলে আপনারা অবশ্যই দেখতা পারবা। ইনো অনেকে আর, তো ইনো কুনু রিস্ক নাই। তো ইনো সব বাদি মানুষ, বাট একলা আইবা না। দেখতা পাররা ভিউয়ার্স। ও টাইমে আবার ভালা অইছে, আর সুন্দর লাগে। ও তো তারে মাবে। আগে আইসলাম আমরা, কিচ্ছু আছে না, হ্যাঁ? জঙ্গলি ইটা। So, আসলে ইটা আসলে অটোমেটিক, কেউ লাগানি লাগছে না। ইটা জঙ্গলি, জঙ্গলি। আমরা আইসলাম, যেহেতু ফার্স্টে এখানে লাস্ট ইয়ার আমরা আরেকবার আইসলাম। যেহেতু নাম হুনছিলাম এখানে অইছে, আইসলাম, আইয়া পাইছি না। তো আজকে দেখিয়া মনটা ভরি গেল। আপনারাও দেখউক্কা আর আইন জানো ঘুরাত। অবশ্যই এইবার আজকের দিনটা আসলে খুব অসাধারণ একটা দিন। অখন যদি আরো থুড়া একটু মেঘলা করে, তাইলে কিন্তু আরো অসাধারণ লাগবো। ওই দেখ রে ভাই, ধামাকা, ওই দেখ। তো ভাই যাইমু। আর তো চিল উড়ের ভিউয়ার্স, দেখরা নি আপনারা। চিল টিল উড়ের, অখন যদি কুমটা মারে মাথার মাঝে। সো দেখতা পাররা ভিউয়ার্স, আসলে খুব সুন্দর জাগা, আর যেটা দেখিয়া অবশ্যই ভালা লাগের, ভালা লাগার কথা, অবশ্যই ভালা লাগবো দেখিয়া, যেহেতু আমরা ভালা লাগের, সেহেতু অবশ্যই আপনারারও ভালা লাগবো দেখিয়া। আর ইটা আসলে বুঝছইন নি ভিউয়ার্স, ইটা অইছে রেমা। আমি এখন বর্তমানে আছে কাশফুল, আর যখন মানে একটু মানে লাল অইযিবো, তখন এগুলা রেমা হিসাবে মানে ঘরো ব্যবহার করা অয়। তো ওটারেও কয় রেমা। ওটারে রেমা কয় নি? হয়, হয়। না, চিলর রাজ্য বে, যত চিল উপরে দি। পানি তো যাওয়া যাইব, যাক। ভরতো না যা। কাশফুলেদের সাথে আমি একাই কথা বলি। কাশফুলগুলো আমরার লান কষ্ট থাকলে বুঝলে এনে। ও হুনো। তুমি চাইলে বৃষ্টি, মেঘও ছিল রাজি। সো ভিউয়ার্স, দেখতা পাররা পিছে দিয়া কত সুন্দর কাশফুল ফুটছে, দেখিয়া কত ভালা লাগে নানি? আর সব থাকি সুন্দর লাগে ওই যে সূর্যটা পড়ছে নানি, অত মানে দেখিয়া ভালা লাগের, মানে কিতা কইতাম, মানে অসাধারণ, এটা কি আর অসাধারণ লাগের। বন্ধু, একটা গান গাও। বন্ধু, এই সূর্য দেখা তোমার আর কাশফুল দেখে কিতা গান আর? কাশফুলেদের সাথে আমি একাই কথা বলি, কাশফুলগুলো সব স্বর্ণ চড়া, স্বর্ণ চড়া। নাইস। তুমি চাইলে বৃষ্টি, মেঘও ছিল রাজি, আকাশটা ঘিরে প্রার্থনা। আমি পারি না রে বো। পারি না তো ওটা আমিও। আচ্ছা, সুন্দর হইছে গান। তারাও গান গান আমরা শুনি। সো ভিউয়ার্স সকল, ইতা জাগাত আইলে গান গাইতেও ইচ্ছা করে। আপনারা আইবা, আইয়া গান গাইবা, সূর্য উপভোগ করবা, কাশফুল, কাশ বাগান উপভোগ করবা। সুন্দর একটা সিনারি। আর এখন যদি মানে ইনো হইতো, মানে ড্রোন থাকলে তো আর অসাধারণ সিন দেখাইতে পারলাম, মানে সেকেন্ড হইছে, এখন ইনো বইয়া বইয়া মজার মজার কোনটা খাইতো, গ্রিল টিল, চিকেন চাপ ওটা খাইলে আরো বেশি মজা লাগলো, নাকি দেখো বন্ধু? তুমি কিচ্ছু আর কইও না, কোনো কিচ্ছু আর লাভ হবে না। সন্ধ্যা কইতাম না rail gate. Rail gate না। তুমি যে আমারে নাটানি দিছলা এদিন, রাশি। রেট দিয়ে ওই দো বগলা, ওই দো। বগলা? ওই দো যার কি তারা। গেছে কি? দেখা যাক। বাট ইনো সিনারিও তো সুন্দর কেনে লাগে, বুঝলাম না। আমারেও তো যে সুন্দর লাগে রে ভাই। দলা লাগে, দলা। বহুত দলা হুত। আর ও বেশি আছে ছোট, ছোট, ছোট। এই কি করে লঙ্গি কেন খাইকে দিল বে ইনো? ও টাঙ্গা, টাঙ্গা, টাঙ্গা। আর যাত্রী রে ভাই, আনতাই দিব ভাই, আবার দাম। বেটা, রোগো যাত্রীগুলো খাইতাম নি। রোদ তো নাই বে, কিতা লাই টাঙ্গাইল, মেঘও নাই, রোদও নাই। ওরে গটো কলা লাগে রে ভাই। বিয়া মাথাত লাই। সো ভিউয়ার্স, আমরা এখন হামাইমু জঙ্গলর ভিতরে, আর আপনারা দেখাইমু এখন ফাইনাল কাশফুল। সো ভিউয়ার্স সকল, জঙ্গলর ভিতরে হামাইতাম হইব এখন। ভাই, ইনো গাত নেই না? না ভাই, আপনারা তো বাইক লইয়া লামি গেছইন। না ভাই, গাতো মনে করো হামাইতে আছে সুবিধা। ভাই, তা দেখা। তো দেখতা পাররা ভিউয়ার্স, খালি আমরা ইনো একলা নায়, আরো দুইজন ভাইও আইছইন যেরা ইনো কাশফুল দেখার লাগি, কাশফুল অনুভব করার লাগি আর। ইয়ো, সিলেটি ভাই, ব্রাদার এবং বইন, বুঝছো নি, জিনিসটা অনেক সুন্দর, জিনিসটা কিতা জায়গাটা আর কি, কেন বহুত আগুন আইরা আর কি জিনিসটা, আগুন, আগুন অকল। মোর সাগর মামে ফোন দিছইন, বুঝছো নি? হ্যালো। ওই মামু, কিতা? ভাই, কিছু একটু আপনার ক্রপ করে দিবা না নি? কই বেটা মামুন? তুমি কই? আসাদ আহমেদ ব্লগ। না, স্পেলিং SAD না। বাবুরা। দেখতা পাররা নি ভিউয়ার্স, কত সুন্দর কাশফুল ফুটছে। আমার তো জানে চার না যাইবার লাগি, আবার কিচ্ছু করার নাই, যাওয়া লাগবো, তো সন্ধ্যা হই গেছে। সো গাইস, আমরা এখন আইছি কাশফুল দেখিয়া, এখন আছি আমরা হুমায়ুন চত্বর, আর video no ending. ভালা থাকবা, সুস্থ থাকবা, আর অবশ্যই চ্যানেল সাবস্ক্রাইব মারতে ভুলবা না। হয়, সাবস্ক্রাইব করবা।